처리를 할 수 있는 거예요. 그러니까 이거는 뭐랄까 좀 압축을 할 수 있겠죠. 맞죠? 함수를 두 개 만들 필요 없이 하나만 할 수 있겠어요. 네. 그래서 지금 생각해 보니까 그거 처음 하시는 분들한테 이 정도 난이도는 좀 어려울 수도 있겠어요. 그래서 그러면 전 다음 시간부터는 제가 최대한 이런 기교를 안 부리고 간단한 것부터 먼저 시작하고 단계별로 하도록 구성을 한번 해볼게요. 다들 피드백이 없는 것 같아가지고 조금 난감하긴 한데, 네, 어쨌든 네, 그렇게 해볼게요. 네, 그래서 보는데 그래서 커런트라는 친구를 만들었어요. 만들어 줄 거예요. 그래서 그러면 getByIndex 함수, 자 여기서는 어떻게 해주면 될까요? 자 여담으로 제가 이 원형으로 한 이유가 뭘까요? 원형으로 한 이유가 뭘까요? 원형으로 하면 이유 중에 또 다른 이유 중에 하나는 만약에 인덱스 마이너스 파이썬에서는 마이너스 인덱스가 가능했잖아요. 만약에 이 도는 이렇게 인덱스를 따라서 어떤 식으로 그 인덱스를 찾을 거냐면, 자 포문을 통해서 내가 예를 들어 그 2번째 인덱스를 찾고 싶다. 그러면 한 번, 두 번 이렇게 넥스트 이 친구의 리어의 리어로 이렇게 한 번씩 그 인덱스의 숫자만큼 한 번 한 칸 한 칸씩 이렇게 건너갈 거예요. 자 그러면 예를 들어서 마이너스 인덱스다. 그러면 여기서 리어로 가지 말고 프론트에 이런 식으로 방식으로 가면 마이너스 인덱스도 찾을 수 있겠다. 그렇죠? 맞죠? 그렇죠. 네, 그래서 저는 그래서 이렇게 원형으로 만들어준 이유도 있어요. 네, 그래서 봅시다. 근데 생각을 해보면, 자 인덱스가 자 이런 식으로 요소들이 다 들어있을 때는 일반적으로 찾을 수 있다. 그렇죠? 예외 처리를 해주라고 했어요. 자, 첫 번째, 이 안에 요소가 아무것도 없을 때, 혹은 첫 번째 친구를 찾을 때, 그리고 마지막 친구를 찾을 때, 일반적으로 찾을 때, 이렇게 네 가지 경우를 보통 생각을 해주라고 했잖아요. 근데 첫 번째 친구를 찾을 때하고 마지막 친구를 찾을 때, 그리고 그 평범하게 찾을 때는 우리가 원형으로 이렇게 만들어줘가지고 하나의 방법으로 다 가능하죠. 맞죠? 하나의 방법으로 가능해요. 근데 이 안에 요소가 아무것도 없을 때는 그 같은 코드로 하면 에러가 뜰 거예요. 자 일단은 일반적인 경우부터 먼저 할게요. 그래서 if로 이 안에 요소가 아무것도 없을 때를 먼저 해주고, 그 다음에 else 해가지고, 자 else에서 자 일반적인 경우에 찾는 거를 만들어 줄 거예요. 자 근데 if에서 인덱스가 0보다 클 때, 이 친구 일반적인 경우에 해볼게요. 자 그러면 어떻게 하면 올까요? 이렇게 하면 또 이런 자리 구조를 별로 안 해보시면 또 뇌절이 올 수도 있는데, 자 어떻게 해야 될까요? 큰 틀은 자 포문 안에서 int i는 0부터 i가 인덱스, 내가 원하는 게 인덱스죠. 그렇죠? 그러면 i가 인덱스보다 작은 만큼 i++ 해가지고 다음 번호로 돌아야겠죠. 그러니까 예를 들어 인덱스가 2면 2만큼 한 칸, 두 칸, 여기서 예를 들어 3이다. 그러면 한 칸, 두 칸, 세 칸 이렇게 그 다음 친구로 건너가야 이 친구를 찾을 수 있겠다. 그렇죠? 네, 그래서 이 인덱스만큼 포문에 있어야 될 거예요. 그러면 이거를 찾는 건 어떻게 할 수 있을까요? 자 여기서 나는 이 찾는 친구는 커런트에 저장을 할 거다. 그렇죠? 그러면 리스트에 커런트에 리어 하면 되겠다. 그렇죠? 자 그러기 위해서는 이 앞에 리스트에 커런트에 뭔가가 들어가 있어야 된단 말이죠. 맞죠? 왜냐하면 처음에 자 여기서 템프에 커런트에 처음에는 널 아니면 다른 이상한 코드 그 주소값이 들어가 있을 거란 말이에요. 자 그러면 자 리스트의 커런트에
첫 번째 노드 리스트의 커런트에 이 친구의 첫 번째 노드의 주소, 여기에 주소를 일단 넣어주는 거예요. 봐봐요. 커런트에 리스트에 자, 커런트에 넣어주는 건 뭐예요? 이 친구의 주소값이죠. 근데 이 친구의 주소값은 어떻게 알 수 있어요? 우리가 아는 정보는 뭘까요? 이 친구만 알고 있죠. 이 친구의 노드가 바로 이 친구를 가리키고, 이 친구의 뭐 리어가 이 친구를 가리키죠. 자, 그러면 자, 리스트에 노드에 리어 이렇게 넣어줘요. 자, 그러면 자, 리스트의 노드의 리어가 뭐예요? 자, 리스트가 이 친구죠. 리스트의 노드는 얘죠. 얘의 리어가 뭐예요? 리어가 바로 이 첫 번째 노드를 의미하는 거죠. 자, 그러면 이 안에 처음에 커런트에는 뭐가 들어가 있어요? 커런트에는 얘의 주소값이 들어가 있다, 맞죠? 커런트에는 얘의 주소값이 들어가 있어요. 자, 얘의 주소값이 들어가 있어요. 자, 그리고 포문을 통해서 예를 들어서 그거 인덱스 숫자만큼 커런트 변수 안에다가 커런트의 리어의 주소값을 넣어주면 어떻게 될까요? 자, 이렇게 하면 예를 들어서 이 인덱스가 2였다. 그러면 자, 커런트에는 여기 처음에 이게 들어가 있었죠. 자, 그러면 이 커런트 변수 안에 이 커런트 안에 들어있는 주소값의 리어를 여기 덮어쓰기 하는 거예요. 자, 그러면 이게 어떻게 되겠어요? 커런트 안에 있는 주소는 뭐예요? 이 친구의 이 첫 번째 노드의 주소값이죠. 자, 그리고 이 친구의 리어는 뭐예요? 다음 친구죠. 맞죠? 그래서 커런트에 그 다음으로 하면 커런트가 얘를 가리키도록 되겠죠. 자, 그러면 이거를 n번, 그러니까 인덱스만큼 반복하면 어떻게 될까요? 이만큼 원하는 노드만큼 가겠죠. 예를 들어서 이게 내가 0이었다. 커런트 0이었다. 난 첫 번째 노드를 알고 싶다. 그러면 여기서 0번 i0 포문에서 i0에서 시작해서 포문에서 i0에서 시작해서 0보다 작을 때까지 움직이니까 한 번도 안 움직이겠죠. 자, 그러면 여기서 한 번도 안 움직이고 첫 번째 노드가 커런트에 저장되겠죠. 그리고 여기서 이게 예를 들어서 2다 그러면 여기서 한 번, 두 번 이렇게 돼서 인덱스 2 친구에 이렇게 들어가도록 되겠죠. 자, 그러면 이 친구는 대충 만든 것 같아요. 맞죠? 이 친구는 만든 것 같아. 자, 그러면 else 인덱스가 0보다 작을 때 이때도 만들어줘야겠죠. 자, 그러면 처음에 아까 위에서 한 것처럼 비슷하게 하면 되겠죠. 이번에 다른 점은 뭐예요? 프론트로 간다는 거죠. 여기서 프론트로 간다는 거죠. 자, 그러면 통일성을 위해서 여기서도 프론트로 해주고 아이쿠, 이 친구를 저는 복붙을 할 거예요. 복붙을 해가지고 코드를 바꿀 거예요. 자, 여기서 인덱스는 뭐부터 시작해야 될까요? 일단 정지 조건은 인덱스보다 크다가 바로 정지 조건이 되겠죠. 그리고 i 마이너스가 될 거예요. 이렇게 될 거다. 그렇죠. 자, 그러면 i 뭐부터 시작해야 될까요? 자, 이럴 때는 이게 헷갈릴 수 있어요. i 뭐부터 시작돼야 될지. 자, 그러면 저는 어떻게 되느냐? 예시를 들어요. 만약에 i가 마이너스 2다. 그러면 몇 번 돌아야 돼요? 한 번, 두 번. 네, 이렇게 가야겠죠. 그러면 i가 마이너스 1이다. 그러면 몇 번 돌아야 돼요? 한 번. 이렇게 돌아야겠죠. 근데 지금 제가 생각을 해보니까 봐봐요. 얘가 지금 또 생각을 해보니까 좀 이상하지 않아요? 얘가 이 아무것도 없는 인트 맥스가 들어있는 빈 노드가 이 둘 다 이 첫 번째 노드하고 연결이 되어 있으면 첫 번째 노드하고 연결이 되어 있으면 이거를 지울 때 또 이 전용 코드를 만들어야 되잖아요. 맞죠? 그러면 이게 그냥 이거 없는 이만 못하잖아요. 맞죠? 그래서 저의 시행착오입니다. 진짜 뇌절온 거예요. 그래서 방금 생각을 해보니까 이거를 이렇게 하지 말고 얘가 그러니까 자
이게 이 연결을 끊고 맨 마지막 노드의 연결을 끊고 자 인트 맥스 이 빈 노드의 위어가 첫 번째 노드를 가리키고 자 이 친구의 빈 노드의 마지막 노드가 이 첫 번째 노드를 가리키는 게 아니라 아이고 첫 번째 노드를 가리키는 게 아니라 이 빈 노드를 가리키면 어떻게 될까요? 방송에서 이 뭐하는 짓이야? 이렇게 원형으로 연결되면 어떻게 될까요? 자, 얘가 이렇게 돼 있고 아 잠깐만 이거 이렇게 되면 뭔가 모양을 좀 바꿔야겠네요. 자, 뻘짓 잠깐만 3분만 할게요. 으악, 으악, 으악. 이런 미친. 네. 뭐하는 짓이야? 네, 이렇게 원형으로 연결되게 하면 어떻게 될까요? 얘는 빈 노드인데 이 친구의 리어는 첫 번째 노드고 이 친구의 프론트 그러니까 앞쪽 친구는 맨 끝 노드예요. 그리고 이 원형이 이렇게 연결이 되는 거죠. 그러면 좀 괜찮은데? 맞죠? 왜냐? 첫 번째 노드 이 친구 이 인트맥스가 들어있는 빈 노드는 절대 삭제될 일이 없어요. 왜냐? 얘는 이 노드들이 아니니까 맞죠? 그러면 얘는 그럼 이 노드를 삭제할 일이 없으니까 모든 경우에 대해서 삭제하고 삽입할 때 그러면 항상 같은 경우로 생각을 해도 다 되겠다 맞죠? 맞죠? 지금 사실 이거 진짜 제가 지금 뇌절한 거예요. 진짜 뇌절한 거예요 이거. 생각해보니까 와 이게 뭐하는 짓이야. 어쨌든 와 이게 첫 번째 노드를 이렇게 빈 노드가 이렇게 D-링크드 리스트 구조체가 이 빈 노드를 가리키고 이 빈 노드를 기준으로 이렇게 원형으로 연결되게 만들면 진짜 이 빈 노드는 절대 삭제될 일이 없잖아요. 그러니까 그 모든 경우에 대해서 다른 노드들은 전부 삽입 삭제할 때 항상 같은 방식으로 하면 되겠다 맞죠? 와 진짜 그러면 다시 생각해 봅시다. 자 일반적인 경우 자 인덱스가 0보다 클 때 예를 들어서 2일 때 자 리스트의 커런트에다가 자 리스트의 커런트에다가 리스트의 노드의 리어 자 리스트의 이 친구가 리스트죠. 리스트의 노드가 이 친구죠. 노드의 리어는 이 친구 첫 번째 노드다. 그렇죠. 첫 번째 노드를 여기 저장을 했고 만약에 포문에서 내가 원하는 게 0번째 인덱스다. 그러면 이 포문이 안 들고 리턴이 될 거고 자 포문에서 자 처음에 이 노드가 여기 처음에 들어가 있는데 이 친구의 리어가 여기 들어가 있는데 이 리어에서 예를 들어 봅시다. 2번째 인덱스는 이 친구인데 자 2번째 인덱스 숫자가 2가 여기 들어가 있으면 이 포문이 두 번 돌겠죠. 그러면 이 친구의 넥스트 가는 게 한 번, 두 번 돼서 이 친구를 찾겠죠. 맞죠? 맞네. 지금 이거 진짜 지금 제가 방금 임기응변 한 겁니다. 네, 어쨌든 그래서 그러면 이 방법은 맞겠다. 그렇죠. 네. 저 실제로 코딩할 때 이런 식으로 방법을 해요. 그러니까 일단 큰 틀을 생각을 하고 큰 틀대로 일단 망분해로 코드를 써요. 그리고 그게 맞는지 얘를 하나하나 대입을 생각을 하면서 이렇게 확인을 하는 거죠. 저 진짜 이런 식으로 코딩을 합니다.